มื้อนี้ได้ผัดเผ็ดหมูป่าเด้อพี่น้อง แซ่บๆ เมียเฮ็ดถ่า มื้อนี้กินข้าวเจ้า กินข้าวสวย บ่ได้ไปทำงาน กินประหยัดประหยัดหน่อยหนึ่งครับ ซื้อข้าวสวยมาประมาณ 10 บาทนะครับ มีแจ่ว แจ่วบ่ได้กินดอกมื้อนี้ครับ กับข้าวตอนเย็นนะครับ วันนี้หลังจากไม่ได้ไปทำงาน แล้วก็กินประหยัดประหยัดนี่ครับ ซื้อข้าวถุงหนึ่งก็แบ่งครึ่งกัน มื้อหยุดงานก็กินประหยัดประหยัดแหน่ นี่ข้าวก็มาต่อผัดผักบุ้ง ฝีมือเมีย แต่ว่าติอย่างหนึ่ง ตีนไก่มันแบบ ตีนไก่มันใหญ่อะ มันแทะเนี่ย ไปต้มไปต่างหาก ตีนไก่ ก็จะมากินตีนไก่ นี่ฮะ มีไข่อีกหน่อยหนึ่ง พี่อยากกินได้เบิด ฝากเป็นกำลังใจให้หน่อยเด้อ